บรรยากาศดีนะจ๊ะ เดี๋ยวจะพาไปย่างเบิ่งบรรยากาศแถวบ้านนะจ๊ะ บรรยากาศแถวบ้าน ไปเลยจ้ะ ถ่ายบรรยากาศจ้ะ พาหมาไปย่าง แดดกำลังดีเลยจ้ะเนี่ย อันนี้ฟาร์มแกะนะจ๊ะ ฟาร์มแกะ บ่ได้อยู่ในเมืองจ้ะ อยู่นำท่ง ถนนก็จั่งซี้ล่ะจ้ะ ถนนแบบถนนทางไปนานะ พาหมามาย่างจ้ะ หมาก็มักคักจ้ะ มักแล่น โอ้ย คนย่าง คนย่างนำก็เมื่อยจ้ะ เมื่อย อ้วน อ้วนหลาย ย่างหลายก็เมื่อย ย่างไกลโพดเมื่อย มื้อหน้าสิมาหานั่งกินข้าวอยู่จ้ะ นั่งกินข้าวอยู่ป่านี่ บ่มีผู้ใดเห็นเด้ ลักมานั่งกิน โอ้ สองคนกับหมา นั่งพักเมื่อยจ้ะ บรรยากาศจ้ะ นั่งเย็นสบาย พาหมามาย่างซุมื้อ อยู่ไกลๆ นั่น เทิงวิวนั่นล่ะจ้ะ งัวเด้อจ้ะ ฟาร์มงัว ช่วงนี้ก็จั่งซี้ล่ะจ้ะ พากันมาย่างเล่นนำบ้าน บ่มีหยังเฮ็ดดอกจ้ะ โควิด สิพากันย่างกลับแล้วจ้ะบัดนี้ เมื่อยแล้ว พากันย่างกลับ เบิ่งถนนพุ้นน่ะ ปานทางไปนาหยังวะ ไปแล้วครับ เจอกันคลิปหน้า บ๊ายบาย